ဒီနေ့ဆန်9ရက်စက်တလ2019ခုနှစ်နေ့မှာအမေရိကန်နိုင်ငံရဲ့ရွေးရောင်းမြို့မဂဝိပဒနာဒီပဖွဲ့ခွဲအမှတ်7ရက်တရားဌာနဖြစ်တဲ့ဒီရေးဓမ္မယုံမှာကျင်းပပြုလုပ်အပ်သောမဂဝိပဒနာကိုရတရားစကံပွဲမှာ ကျေးဇူးပြုနေကြပြည့်တဲ့သစ္စာတရားလုံးပြီးတရားမြတ်ဆက်လက်ပြီးတော့ကျေးဇူးပြုပေးမှာဖြစ်ပါတယ်။ရသဗျာတခင်ကရောမြတ်ကြီးလက်ထက်တော်ခါကလာတုန်းကဘုရားရှင်ကရောမြတ်ကြီးတာဝတိပြေမုန်စေတုံအကြောင်းတော်မှာတရင်တော်မူနေတဲ့အချိန်ခါမှာတာဝတိမြို့တော်တွင်ကတရားလာရောနိုင်ဦးကြတဲ့တရားနာပရိသတ်အပေါင်းတော်ကောင်းတို့သည်နာဂတရားနာညာကခန္ဓာဆိုင်တို့သောတာပတ္တိမဉ္ဇဉ်သက္ကရာဂမိမဉ္ဇဉ်နာဂမိမ
Naga diana, nyanga kana silo. Toda body menyama yane yabazi, the gragami menyama yane yabazi. Anagami menyama yane yabazi, rahada menyama yane yabazi, the sana bujene. Only now yet, the mother may season go, Saturday marching body. Yes, of the other case. ကောရမြတ်ကြီးကတရားရဖို့ရန်အတွက်အင်္ဂါနှစ်ချက်ကိုပြထားပါတယ်ပိရကောပရိသပါဠိတော်မှာဒုဝိဟေတုဒုဝိပစ္စယသဝကတသမ္မာဒိဋ္ဌိယဥပါဒါယပရာဒေါသကောသောသစ္စာနုတန္တိသစ္စာသစ္စာသမ္မာမနတိကာရောဒီလိုဆိုထားတယ် မြန်မာလိုပြန်လိုက်တဲ့အခါကျတော့နံပါတ်၁ကသစ္စာတရားနာကြရမယ်တဲ့နော်သစ္စာတရားနာကြရမယ်ပါဠိလိုတော့ပရာဒေါခောတလို့ဒီလိုခေါ်တာပေါ့ပရာဒေါခောတသစ္စာတရားနာရမယ်ပရာဒေါသရတ္တမအထာမခောတအတန်ကလေးနာကြားထားရမယ် တရားနာတယ်ဆိုတော့အတန်ပေါ့ဒါပေမဲ့စာအုပ်ဖတ်တာတို့နော်တရားဆွေးနွေးတာတို့အကုန်လုံးကျုံးဝင်ပါတယ်တရားမနာဘဲနဲ့စာအုပ်ဖတ်လဲဒါလဲတရားနာကြတဲ့သဘောပါပဲအပြန်လည်းတရားဆွေးနွေးတယ်ဒါလဲတရားနာကြတဲ့သဘောပါပဲ အဲ့တော့တရားနာကြခြင်းနဲ့ပတ်သက်လို့ခေါင်းကြီးတို့ပရမတရားနာရမယ်။နာထားတဲ့တရားကလေးတွေကိုမပြောင်းမပြက်အောင်ပြန်ပြီးတော့နှုတ်ထက်ကနေရွတ်ဆိုပေးရမယ်။သဘာဝကိုလည်းတော့ကနေထုတ်ထုတ်ပြီးတော့ပြောဆိုပေးရမယ်။ကိုယ်ကိုယ်တိုင်လည်းပဲအဲ့ဒီတိုင်းစင်ညာနှလုံးသွင်းပေးရမယ်။ မရှင်းတာလေးတွေနားလည်တဲ့လူနဲ့တွေ့ရင်မေးရများရမယ်ဆွေးနွေးပေးရမယ်စသဖြင့်ပေါ့နော်ဒါလေးတွေအားလုံးကဒါပရာဒေါသခေါ်တော်ထဲမှာအကောင်းဆုံးကျုံးဝင်သွားတာပါပဲအဲ့တော့ပရာဒေါသခေါ်တော်ဘယ်လောက်တောင်ရေးကြည့်တယ်လဲဆိုရင်ဘုန်းကြီးတို့ဇမာထဲမှာအရူပဇမာဆိုတာရှိတယ်အရူပဇမာဆိုတာယုတ်တရားလုံးဝမရှိဘူးနန္တရားပဲရှိတယ် နန္တရားရှိတော့သိတော့သိနေတယ်ဒါပေမဲ့ယုတ်တရားမရှိတဲ့အခါကျတော့သူ့အသိဟာမနောကနေပြီးတော့ပေါ်ပေါက်လာတယ်တွေးတော့သိသဘောမျိုးပဲရှိတယ်မျက်စိအကြည်ဓာတ်ဆိုတဲ့ယုတ်မရှိတော့ကြည့်လို့မရဘူးနားကြည်ဓာတ်ဆိုတဲ့ယုတ်မရှိတော့နားထောင်လို့မရဘူးအဲ့ဒါနားထောင်နဲ့နားထောင်ပြီးတော့သိတဲ့အသိမရှိဘူးပေါ့လေ နာထောင်ပြီးတော့သိတဲ့အသိမရှိဘူးဆိုတော့သူများပြောတဲ့စကားသူမကြားရဘူး။ဘုရားပွင့်လာပြီမဲ့ဘလောက်ပဲဘုရားရှင်ကတရားတွေဟောဟောသူမကြားအောင်ဖြစ်တယ်။အဲ့တော့အာရုပ္ပဗြဟ္မာဘုံကိုတကယ်လို့များဘုရားရှင်ဘုရားကိုကျင်လုံးဝမရှိတော့တဲ့အတွက်အဲ့ဒီပုံမှာဘလို့နည်းနဲ့မှာ
ไม่ผมไม่ได้ปุรุษเป็นบัวเนี่ยเว้ยรู้บ่นะบ่เปลี่ยนยาวล่ะเลยรู้บ่นะบ่เปลี่ยนยาวโดมาตาตาเนี่ยด้วยหลุดยาลีนาโดมาไม่ผมยาล่ะอันนั้นเราที่ตรงมาคุยสงสารแต่ยามเราพระราดกอดาตระติหลุดอันดับบ่แต่ยามเดียชุ่มมาหลุดเลยยกิบบ่ผมยาพระราดกอดาเยจีเลยเดียนาเบียเลยเดียลีลาเบียเลย เตียลีลามาเตียถ่ายมุเตียชุ่มมาพุทธิยาเตียมนาลุชิปลุมาเตียมชุ่มมาจักกูพระกุพงศ์นี่ลูกพระบาดาลมีอะไรก็รอยามาพี่พี่อาจารย์ในงานนั้นพี่พี่บอกพระบาดาสระก็รอพระยาเจ้าหนึ่งเนี่ยตีท่าจาระกูเจ้าตัวนั้นตัวข้านั้นตัวท่านเลี้ยงตัวนั้นเจ้าหนึ่งวันสิท่าจาระ อะไรจะบุญนาวาสิทธาจะเจนตีเป็นอะไรจ้าตราดอกก็ตามเลยปัตตาจะปกุฏิจาระตัวก็เจ้าตัวนั้นตัวข้านั้นตัวลงว่ากูจะบุญธรรมสิบุอะไรเราจะบุญธรรมสิบุสวยอะไรปกุฏิจาระปลุกมามันมาจับปลุกมาอย่ามาโกมาดีบุที่เราปัตตาจะปกุฏิเอาโยนาขันอาจารย์มาดีบุเลยปกุฏิเอายาวลาเลย ก็ไม่ได้ใช้กวาดลูกเบี้ยวไปใช้ได้ไหมป้าแม่ยามมาดูมาดีเบี้ยวไอ้ก็บาลอย่างเลยตัวก็เต็มไปอย่างเลยไอ้ที่เต็มไปได้ที่มันเนี่ยจะปราดเอาก็ได้เลยเดี๋ยวปริญญาที่เนี่ยเบี้ยวยังตัวก็ยาดาปริญญาขวาปุ๊บยาดาปริญญาที่เยี่ยจีเลยยาดาปริญญาที่พ่อเป็นมาอารมณ์เราเรียกข้ามานี่มันละมันเราเราได้ยาดาปริญญาที่เราขอเรียนปราดเอาก็ได้ไม่ใช่วุ่นวายนี่มันละมันเราไม่รู้ได้ แต่ยังไม่รู้พ่อจีรุยังไม่ได้งามาหรอกแต่ชั่วบูดูด้ะยาด้าปริญญาอดีตเนี่ยเรื่องพวกมีอาศัยตัวเดียร์ท่านยังเนี่ยผมว่าลุงเอลุยอริบอกเลยเนาะเดียร์ท่านยังเนี่ยสกุลก็ก็ไม่เดียร์มาเที่ยวมาแล้วเดียร์ก็ยังน่าจีโอสาวก็ยังพัจจีโอแต่ว่าเดียร์น่าอะไรเดียร์ข้ามา ทีเดียบ่มาตราเดียรีพิลาเลยยองจิมุรีพิลาเลยยองจิมุรีสาวเลยจ้าเบ้เบลล์มาส่วนยองจิมุมิชิเบลล์มาลุลุมียาปัตตาเยกูเกอร์อะไรยองจิมุมิชิเนี่ยกูเกอร์ลุมียาลุจิมุชิมากูเกอร์ลุยาลูเรสราเลยยองจิมุชิมาลุลุยาลที่ลาสาวดีเรสราเลยที่ปีลาเยจูอันนี้เป็นยองจิมุชิมาที่ลาสาวดีลุยาลอะไรลูเบ้บริสเจ็บปัญญาโกลงดีใจนี่เบ้ อันนี้เราบูรณาบาดาลูกพี่นี่เป็นไหมบูรณาบาดาบอกมายองจิมุตระเดียอันนี้นี่เป็นส่วนบาลูมาเสลลูมียาวลูเลสลูมามโมกุตระเลสสาวีมามโมกุเดียร์เลอาตมามโมกุอาบิโลโรยองจิมุเนนี่ลูบาดายอัลลอฮฺสระเสลลูเสลลูตระยองจิมุชียาเลยองจิมุก็ยังติดสาวไปมาติลูกเสลลูยาเลยพอเยลูสารีมา ตระกูลเดียร์ปีอะไรเนี่ยมาตัดดาปีละตัดดาสากาปีนี้ฮิริอุตตะปาติลูปีอะไรอันนี้มาเลยยองจิมุบาราเบนั่นลงงานตะกูลนี่เนี่ยลูกพ่อยังจะมีมีมาเป็นเสียงไม่เป็นเสียงมุปีอะไรเนี่ยมาตัดดาวุริยาตัดดิตมารีปีนี้ที่มาเลยยองจิมุบาราเบนั่นบารีเป็นเสียงทายาเมเลยนั่นแบบเด็ดตัดดายองจิมุรีเป็นเสียงทายา ตรงนั้นก็ลูกดอมเป็นปลาไหลลงงานลูกดอมเป็นยองจิมุชีเนี่ยนั่นคือการนับบัตรเดียวยองจิมุชีวิ่งออกมานับบัตรเนี่ยปุริยาอะไรยองจิมุลีก็ชี้ขันบิดอ่ะลูกดูกูก็สาละวะจูดาอาตมุปุริยาอะไรลูกลูกมีสุริยะขันยาลาปาเทนะตัดดีเนี่ยเพี้ยนละตัดดีเนี่ยท้าละเลยที่ลงงานเนี่ยปัตตาบิดอ่ะที่เนี่ยดีเช่นมังการีลูกลูกก็ลูกว่าไหม สูเรตติดยากรีกาเกินละตติดยากรีกาเกินละทีนี้เนี่ยนับไปเลยปุริยาติยากรีกาเนี่ยตมารีติยากรีเพี้ยละเนี่ยที่บอกมาสุใจมุรีเพี้ยละเสวยนซาละเลยแต่เราเสวยนซาละเรามันนับไปงาปีนยาสูเรอดีลิลิจูเดละเลยแต่ปัจจัยลงงานตะคุการนาพีพีตีลาพีพีตมะธาพีพีวิปัตนาพีพี ที่เราเดินเนี่ยมาอะไรงาจีฮะมาปามเมพี่ป้าเ
ปายะเมเตียะฤเวตัตตะปริยะตติสมาธิปัญญาติเตียะงามิอริยะอริยะมายีจีซงก็တော့ตัตตะเตียะเวตัตตะဆိုတော့ယုံကြည်မှုကလေးရှိမှာအလုပ်တစ်ခုကိုဆက်လုပ်လို့ရတယ်အခုဘုန်းကြီးတို့ပရိသတ်ဒီနေရာမှာအပင်မခံပြီးတော့ရောက်လာကြတယ်ဘာဖြစ်လို့ရောက်လာတัตตะဆိုတော့ယုံကြည်မှုလေးရှိလို့ရောက်လာတัตตะဆိုတော့ယုံကြည်မှုမရှိရင်ဘယ်တော့မှရောက်မလာဘူးဘုရားဘာသာဘယ်မဲ့လို့လဲပဲ သာသာရဲ့ယုံကြည်မှုအားနည်းတဲ့ပုံကိုဒီဘုရားဘာသာရဲ့အလုပ်ကိုဘာတစ်ခုမှဆက်မလုပ်ဖြစ်ဘူးဒါလည်းသတိထားကြည့်ပေါ့နော်ဘုရားဘာသာပဲမဲ့ဘုရားဘာသာအလုပ်ကိုတကယ်လို့တော့မထင်ဘူးဘုရားဘာသာနဲ့ဘုရားဘာသာအလုပ်မလုပ်ဘူးအဲ့ဒီလိုပဲဒီမိမာသားတွေလည်းဒီတိုင်းမနေပါပဲမြို့ဖလာအားဖြင့်ဘာသာဝင်ဘယ်ဘာသာရဲ့လို့တော့နာမည်တက်ထားမှာပဲဒါပေမဲ့ယုံကြည်မှုမရှိရင်သူတို့လည်းသူတ
the Mahobu, Peter Magushi, no? Taja Yoji Mugu, yet he saw. But it's a Yoji Mudi saw there, Kajaro, Putia Tainome, Tiaboma, Yoji Mu Yabo Sura, when a Prado Goda is Shibu Lure. Did Yana Badade, a Jojo so called Lady Nale Tabo Lure. Taduya the Baba Lady Tabo Lure. The other Blue Shua, the Blue Mare. Shiva mediality, Dalit a gong, Tilare Kajara Mahobi. Deepoma sing with Zamudi Chilla, Brahma Yogi, Yogi Daga, Tada. Naraga Lochen Ganyan, Lady Chilla, Eraga, Uriya. A long ago, Lobo Yanda, the Dili Tala, the Dili Yalare. The Deep Sing with Zalare, the Mari. Piroma sing in the Lombe Mulirin, Pinya Nalidi, Duda Lare, Pinya. อริยังงามอยู่หว่ามาปาไม่ผิดโหลอัตติเตยอะไรเว้ยทีนี้อริยังงามอยู่แล้วมันน่ะบัดนี้เป็นตราเตยอะไรก็ยังไม่อ่ะเว้ยตราเตยมันไม่เว้ยนะบรมอเปมันไม่คันสนาจิเนาะเตยแท้ๆตราเตยไทยเนี่ยอเนกสงตนายไทยเนี่ยเว้ยแต่ญาณน่ะบ่เป็นมันน่ะบ่นาราจินาแก่ตาแก่ราชิดาบ่โยคีมุสระตราเตยอะไรไม่ชื่อได้ปู่ก็บรมอนามคันแม้มุก็ยังงานนี่ดียอลาบ่ราบ่เลยบ่ตนายไทยมุนี่นี่ตาล่ะเนาะก็ยังงานนี่ ก็ยังงานนี่ดียอลาบ่ราบ่เลยบ่ก็ยังงานนี่ดียอลาราก็ก็ยงจีมุนี่สิโดยอลาราถ้ายอลาเปียโนเนี่ยตนายน้องๆติดๆชาๆสนิทๆชาไทมุสราเลยตาเลยยงจีมุสิมาไทนะไทเนี่ยก็จะเราเนี่ยกุนาโลสนิทๆชาลิชิโพดราตติลิยะปาลาเลยยงจีมุสิเลยยงจีมุสิโดปริยาลิจูดาโลทีเนี่ยยอลาเลยจูดาเลยก็ตติลิทาลาเลยตมาริลิเนี่ยเสงวินซาลาเลยพอปัญญาลิเนี่ยญาณลิดิจูดะลา อะไรเด้ออะไรเด้อเชื่อผมมาคนนั้นเดียวเด้อเชื่อกันก็พระเจ้าก็ตัดใจจีเด้อแต่พระเจ้าก็ต่อติสานุตันติเข้าไปแต่ยานาเรอข้าจาระไปโลดยานุนายามเลยโลเมียติสานเดียร์เนาะติสานุตันติติสานเนี่ยสัตย์เดียร์ติสานเชื่อกันเดียร์ดูสุรุตันปนอะไรพระเจ้าก็ต่อกันเลยไปดูกันแค่เด้อ นั่นลงด้วยมันบ่อย่างด้วยพระเจ้าก็ได้ชีวิตลูกเดียวอะไรพระเจ้าก็ได้จังเลยนั่นลงด้วยมาด้วยอะไรกันเลยชีวิตพระเจ้าก็ได้ระดับยานาราบุแต่ยานาจริงๆนั่นลงด้วยมาลาราชีวิตลูกอะไรระดับยานาโรมันนั่นลงด้วยมาด้วยอะไรเลยชีวิตเนาะพระพิโรจน์เลยรู้ตัวเองข้าเจ้าที่เจ้าชีพิชิตเจ้าชิมิโอชี ขณะวิจารณ์ตัวสัตว์ปัญญาตะโกอายุนิโดดมิโดปราดโกโดปริธรรมิรามะมาดีอะไรให้มาเล่นปราดโกโดอะไรกันปีนี้ปานิเดียวปราดโกโดปีนาราอะไรอันนี้ปีนาราลุที่ดีขึ้นเด้อฮะอากูดีมากันปีนารามะปราดยานิขึ้นดีโดปีนาชุดอะไรมาจัลลาร์เลยโอเมก้าเลยปีนาราลุที่ดีขึ้นเด้อแล้วที่ดีอะไรเนี่ยยุบลุดีแล้วบ่ ที่นี่ที่ไม่ได้ยายเอ๊ะมันที่ไม่ได้ยายที่นี่มีมาที่ไม่ได้ยายอยู่ในนั้นได้ผลลัพธ์เลยที่ยาเราหน้าวายเอ๊ะที่ยาเราหมาผู้สู้ตัวอะไรอะไรสิ่งนี้ถูกต้องเนาะที่ยาเราไม่ยาวอะไรดูสิ่งนี้ที่ยาเราหมาผู้สู้ตัวอะไรสิ่งนี้พักเรื่องเราคนนั้นเด็กที่สุดอะไรโอ้แต่เด็กที่สุดอะไรก็ว่าอยู่มาตัวอะไรบ่อยู่มาตัวอะไรอะไรเลยอยู่มาเราเด็ก อายุมากมันก็ยิ่งเบียดเลยที่ยามีก็ตัวน้ำมีลูกศิษย์ก็สิ่งอะไรอายุมากตัวอะไรอายุมากตัวที่แบบว่ามันได้ไม่ยาวดอกแต่จำมั่วลูก
Sama Surara, Tisanutandi. Tisan is Saturday. Tisan is Saturday as all. Pogodadua, Mabayago, Pai Leve, Pogodadua, Pai Leve, Horaga Pogodadua, Pinyan in a Dimura, Sitama Swimming in a Tegeshua Magata, Tirulama, no? Ponega Biodro Boli, Ponido Hala. Umama Pagliga de la Nabi Yaude, Paga Nabi Yaude, Dilo Daman Biolajo. Oh, Paga Nabi Yaude, Paga Napchetware, no matter you do my woo. I don't know you like Paga Napchet, Paga in Madima Biavene, Nabi Yaude, Tatra di Chitara, Taprado Gonda di Chitara. Piala da Dongale, a little Pia Muri, Sigur Bude. Tadi Sure Yanaba. Piaga Biole. Radiga la runga gua, bebuaganga, we done at a picket, eh? Adi runga, Adona damaru, Sanagumararu, and Sadi Tilu picket, Eduga. Do ya boa chisinity, Pian Biobianida, who? Pian Biobianida, Kajaro. Diagara duga, damame. Yasaviaro diahore and kama, Pluba diaho, duga. Diazra, the music. So Danny, a bit of money, the music. So Danny Suraga, Bogo Dadawago, Diga Tapiola. Abidimani Suraga, Yona Kanago, Diga Tapiola. We got a national Bogo di, Abidimani, Nabido, Abidimani, singing the Lobayale. Tatama Nina, Radia de Pujara, so Danny Bono, Radia de Pujara, so Danny. We got a national Bogoga, Abidimani. Ramesa Viaga, the Annamulo Hore, Adin Muloma, so Danny go Hojindi, Radia Chipo. A very man ego, Hojini, we better not shibu, the Lonalita, my boy. A Yamal of Yamananga, my Shironga, the Yari Ho, Togani Ho, Hobido Jin, Nazo, a very man tatesa, Jabu Mabono. A very man tatesa, Nazo, Jama, a very man yara, Bolubulu, Shire, to the Violeta, go. Nemo Togani, Viola Lucia, Gunalo, Yusa, Mado Masulo, a very man in the Tabioletoma, or Dula, to the Yara, go. Okay, dog, a very man tatai, you know, the Shido, Bono. Ramasa Viaga don't any nebula, Radia Chipu Gora. When I go to Lubuama, Lulusi and Nebiaude, Pilas of the Tesire, Taria, Radia Chipu Gora. Tita and Lino Balu Gora Mobu, no? Radia Chilada, Danago de Gude, Pilati Saudi de, Homiadilo Saudi Vira, Ganet in Yamatavane, Lubu Nabos Rale, Palombe Chanare, Biobio, Palombe Tesire, Biobio, or Dula Una de Mugimu. Tulana Dugala Kanangama Shida, the Pipe Dugadisa Magimu, Tajan Lubi Nabugo, Mijima Mane, or the Lubian Beta, who Piaga, no? Tanadia de la Diari, Hobido, Alubiga, Alulo, Alubilo, Luciana Nashana Yare, Tila Saudilo, Adeshire, Talade Hobido Piaga, Talade Yari Damoku, Hobi, Melo, Luciana Nashana Yara, the Hobaye, Javi Melo, Luciana Nashana Zara Halede, Kanangaba Magimu, Unadi Magimu, Tajamu Arago Madondane, to get down Iamaga, neighbor. Piaga, I didn't know Yabida. I didn't know Gunadongalu, Piaga Hogere, with another Chigere Bulubulu, Dona Dama Bulubulu, Sanagumara Bulubulu, Polino. I don't know Hore Kajaro, Guna Tadi Yanga Bulu, the Bob Pau Ledosro. Ah, Dona Dama de Lu. With another chide. Dona da maga with another chide. They lure on Mobaro. Dona da maga with another chide. With another naga do the nabi yaw day. And do the nadaga ni. Lua yaw lare. Piafi des ro. Paridi fiddle. Other di fiddle of all. And a daddy yankure. No lone mazaro. The yana in and a lone mazaro. No? Other di fiddle. Not a mafiaga pian with a man can be you are. I don't know where they came, my baby. They are not in there, but hello, my baby. Did he get a book or in there? Did he use a book or in there? She didn't do it. They are not there, comma. A beat him out of all the yard, party, the yago. Then you have been doing this, that the yago, not be at it. No? So then the yard even alum of people. A beat him out the alley and not be at it. This, that the alley and not be at it. I don't know, not a man, no longer in there. Tajam Pradosa Godo, Tisa Nutandi, Tisa Ne Sadi, Yona Kanda, Chitabo Piatabo, Tari the Wadiari, Hore, the Agri Gunabiva.
ဒါရေးကြည့်ပါတယ်ဟုတ်လားအဲ့တော့တရားနာတယ်တရားနာတယ်ဆိုတော့ဒုတိယနာနေတာပဲဆိုပြီးမဲ့တရားနာတိုင်းလည်းပဲနှလုံးသွင်းကမှန်ဉာဏ်မှမှန်တာနှလုံးသွင်းမှန်စေနိုင်တဲ့တရားကိုယွေးနာဖို့လိုပါတယ်ဒါသိရေးကြည့်ပါတယ်အဲ့ဒီလိုနှလုံးသွင်းမှန်စေနိုင်တဲ့တရားကိုနာတော့ဘာရီတိယမလဲဆိုတဲ့အခါကျတော့ညာနာပညာနည်းနဲ့ရှုခံတရားတွေသိရတာပေါ့ဘယ်လိုရှုဘယ်လိုမှတ် ရှိဝမယ်တရားတွေကဘယ်ဟာမရှိဝမယ်တရားတွေကဘယ်ဟာဒါတွေသိရတာပေါ့အဲ့ဒီလိုသိလာတဲ့အခါကျတော့တကယ်ကလုပ်ငန်းကွယ်ဝင်တဲ့အခါကျတော့ဒီလိုဟာတော့ရှိဝမယ်ဒီလိုဟာမရှိဝဘူးဒီလိုမြင်မှားတယ်ဒီလိုမြင်မှန်တယ်အဲ့ဒီလိုသိတာတော့လုပ်ငန်းလုပ်တဲ့အခါမှာလည်းခီးရောက်သွားတာအဲ့ဒီလိုလုပ်ငန်းလုပ်တာကိုတော့တည်ရနာပရိညာလို့ဒီလိုခေါ်တယ်အခုနောက်တော့ကပြောတဲ့စကားနဲ့ပြောရင်တော့ อิสสัตติสัตตัมมามนติกาโรဟုတ်တယ်မလားဒုတိယခုနကပြောတဲ့စကားလေးနံပါတ်၁ကပရာဒေါသကောသောသစ္စာလို့ခံတိသစ္စာတရားနာရမယ်နံပါတ်၂ကอิสสัตติสัตตัมมามนติกาโรဆိုတာဘာပြောတာလဲဆိုတော့ခန္ဓာကိုညာဆိုင်ဒီလိုပြောတာကောနော်ခန္ဓာကိုညာဆိုင်ခန္ဓာကိုမှန်တယ်သိအောင်နှလုံးသွင်းအဲ့ဒီခန္ဓာကလည်းအပြင်းမခန္ဓာရှိတယ်အတွင်းခန္ဓာရှိတယ်อิสสัตตะလို့ခေါ်တဲ့အတွက်အတွင်းခန္ဓာဒါလည်းသိထားဖို့လိုတယ်အတ
อตังอายุไม่อยู่เนี่ยจ้าสิกูอายุอยู่อติเป็งกะนี่ก็ตะยกนี่จุยจ้านี่แหละตะยกนี่จุยจ้าละอายุไม่อยู่เนี่ยโกตตาจามาดิโลไปผิดตัวเปลี่ยนตัวบลุผิดบิบลุเป็ดเลยสระกูอายุอยู่ตะยกนี่จุยจ้าละจริงๆตันวิกัญญะยามั้ยอ๋อตัวดิโลเล่บาล่ะดิโลทบอสิบาล่ะวิปัตตนัญญะไม่ผิดวิปัตตนัญญะผิดบ่จ้ะขันธ์กูเปลี่ยนจี้ยามั้ยเนาะเออกุณารงค์ก็โลไปอตังกะนี่อายุอยู่อตังนี้เนี่ยผิดละเลยเปลี่ยนตัวอ๋อตัวดิโลสิบาล
ကြည့်ပြီးတော့မှခန္ဓာကိုယ်ရဲ့ရုပ်ဓမ္မနာမ်ဓမ္မသဘောတရားလေးတွေကြည့်ပြီးတော့ဖြစ်သဘောပြတ်သဘောလေးတွေမြင်ပြီးတော့မှဩခန္ဓာကိုယ်ထဲမှာရှိတဲ့သဘောတရားကဒီလိုပျက်စီးနေတယ်လို့ဖောက်ပြန်နေတယ်လို့ဒုက္ခသစ္စာဖြစ်နေတယ်လို့အပြင်ဘာမှရှိတဲ့အရာအားလုံးဟာလည်းပဲဒီတိုင်းကြီးပါလားဒီလိုဆုံးဖြတ်အောင်ပါဦးเนาะနောက်ပြီးတော့အတိတ်အနာဂတ်ရဲ့ပြစ္ဆုတ်ပံယသုံးမျိုး
ลงตัวได้เป็ดตัวไม่ใช่หรอไม่เอาได้ได้ไม่พอได้กูจีรู้ไม่เอาถ้าพี่ได้นาคขันนาโก้พี่เป็ดไม่ได้อยากกูละได้อะไรปลุกนี่เนี่ยได้อะไรเลยส่วนพี่ส่งมาขันนาโก้ยังจีพี่ส่งมาขันนาจีรู้ได้ไหมได้ไหมสุดออกมาโอ้เป็ดตัวได้ได้ขันนาโก้เลยที่ตัวได้มาละที่รู้ได้ยังมาโอ้ไม่เอาได้ได้นาคขันนาเรื่องเลยที่ตัวได้มาละอะไรล่ะล่าเรื่องปงลานุจีบีรู้มา อันนี้สัตว์ก็นั่นดากว่าเต็มไปด้วยอยู่ไรจ้ะเด็กเกจี้ยามากะอายุตัวเกจี้ยามากะพิสูจน์มาขันดาอ่ะด้วยเนี่ยในมือเรามาเด็กเกจี้ยามากะอ่ะด้วยเนาะอ่ะด้วยนะก็พิสูจน์มาตรงมือเรามาเด็กเกจี้ยามากะพิสูจน์มาพิสูจน์มาเด็กเราเรียนมาถามว่าอะไรในเช้าสี่เดือนนับไปเด็กก็ที่สัตว์เดียร์นายามะที่สัตว์เดียร์สุดีก็จดวันนั้นว่าขนาดว่าชิบเดียร์ว่าชิบเดียร์สุดเลยที่บ้านชิบเดียร์สุดเลยบ้านเราอุดิยาเปียะ ตรีบนาบาลีเรามากูกะสมุทรยาธรรมนุบัติวะเชิดากุลเลมียวจีปุยยาธรรมนุบัติวะเชิดากุลเลมียวจีเชิดากุลเลมียวจีเชิดากุลเลมียวจีที่รูปย่อทารากูแล้วตัวอะไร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 กูตัวอะไรลงมาจะเล่าเนี่ยตัวชิบยาโมดีบุเนาะตัวอะไรกูตัวอะไรลงมาอย่างเล่าเนี่ยชิบยาโมดีบุตัวอะไรปลุกันตัวอะไรเนาะตาลาวไหมเนี่ยตัวอะไรปลุกันตัวอะไรเนาะปลุกันตัวอะไรเราสุดยอดสัตว์ยากะต้องเจ็ดสันทาวิโดเบลเนี่ย ผมมาโยนยานะเป็นไรนะเป็นที่อิติรูปมาโยกุติเอาลูกเนาะโยกุติเอาลูกตัวอะไรบลูกันตัวอะไรเนาะโยคลีกันตัวอะไรต้องมองนายยะตัวเจ้าโยดียาลีกันตัวอะไรสาดิเทียบบ่เนาะแล้วตัวอะไรมุยยาลีโอติเอาลูกสูบีเมอันนี้ตัวอะไรมุยยาลีมาโยคลีบลูกเชลาตเลยพอจาริกาโยดิโรติยามะโรติยามะไอ้เราเชลาดิโยละต้องมองเชลาเนี่ยมาจีเดตบ่าวดียาลีดิโยละจาริดิคุยจียามะปีนี้เป็นมาคุยจียามะ ปัญญาดียุ่งเสียหมดปรมากรรมยุ่งเสียปัญญากูยุ่งลุ่นเราเดียวไหมทามีไหมปัญญาดียุ่งเสียหมดกูปรมาตบอกรรมยุ่งเสียแล้วปัญญาเนี่ยปรมาคุยยามะปัญญาปรมาเปรบงูเตียนาบิโรติยามะเตียนลีลาบิโรติยามะกูว่าเนี่ยกูไม่คุยแล้ว
อะไรเราเลี้ยงเราหนาเลยเดียกาจะมาปิญญาปรมาคุยลาเมเนาะพิสุบันดีนากาคุยลาเมอะไรเราคุยลาเดียกาจะเราอ๋อตอนนั้นยังตอนนั้นยังหนาหนาก็ที่เอาโลสูบีเมฮัลล่ะชิราดีปิญญาลาปรมาลาเนาะตอนนั้นก็ปิญญากับเบียร์เราปรมากับเบียร์เราเบียร์หนาท้ายดูคุยได้เบียร์มันไหนเราไม่คุยได้เบียร์หนาไม่ได้เบียร์ก็มีจ้อยจ้อยลูดีไล่ไล่ลูดีใช่ใช่ลูดี เสียงก็เปลี่ยนมาเบี้ยวสุดที่เราตีนี่อยู่เนี่ยปีนี้ประมาณมาคุยกูแล้วเสียงก็พาลูกไปอะไรเปลี่ยนไปอะไรเขาเปลี่ยนไปประมาณที่เวลาตีวีตีราดีตัดดิตัดดิประมาณเช่นบีเราไม่ว่าอะไรกูเนาะแต่จวนเราจะมาดีนั่นนั่นมาดีชาราจันทำให้ตัดดิประมาณเช่นนี้บีมันเนี่ยตัดดิประมาณตัดดิประมาณนี่ธรรมชาติธรรมดีไม่เกี่ยงตัวมาเนาะอะไรตัดดิเนี่ยตีราเรียกอะไรจูดาราลีกาบุรีอะอะไรประมาณสักลิสต์สักนิราลีกาธรรมดี ปานอตติยะตมาริยะวริยะที่รู้น่ารักโอ้อะไรตติยะตมาริยะวริยะเนี่ยต้องมาเนี่ยตีดอกจ้อยจอมมาดีไล่นั่นมาดีใช่ใช่มาดีจ้อยนั่นตัวนี้เด็กอริชิราจิโกอายุสั้นชาเดียกันแล้วตมาริลิพินิบีเขาบีจ้าเป็นมาวิบัตนาเมพิเทโกวิบัตนาพิองเซลอยาวไหมวิบัตนาพิองเซลอยาวไหมอะไรชิราจิโกอายุสั้นชาเดียกันแล้วตมาริลิพินิบีเขาบีจ้าเป็นมาวิบัตนาเมพิเทโกวิบัตนาพิองเซลอยาวไหมวิบัตนาพิองเซลอยาวไหมอะไรชิราจิโกอายุสั้นชาเดียกันแล้วตมาริลิพินิบีเ
ถ้าเส้นเปลี่ยนอะไรเนี่ยใครจะมาชิลล์ดีปีเนี่ยช่วยชาติได้ตัวบริการประมาณลูกได้ตัวบริการประมาณเนาะโจดีไปได้ตัวบริการประมาณช่วยชาติได้ตัวบริการประมาณเสด็จเราโอ้อบวนี่กายบีโร่กายงานี่กายบีโร่ช่วยมาเลยเดี๋ยวเสด็จเราก็เสด็จเราตัวยี่เจนนี่เนี่ยช่วยมีชีวิตช่วยมาเลยเล็กก็ช่วยมาเลยเด็กจะปวดเจ้าละ เอาเปลี่ยนลูกชายเราเอาเปลี่ยนจ้าตัวเลยอะไรลูกเบ้ขนาดกูเรียนมาเลยแต่บ่าวเดียร์ลีดีชีเดปริวยาบ่ดีโซวายอ่ะอะไรแต่บ่าวเดียร์ลีก็จงดีเป็นแล้วหรือฮอร์ดีชีเราปมมันอะไรอยู่ก่อนเดี๋ยวละนะเปลี่ยนลูกอะไรจะเอาเปลี่ยนจ้าตัวเลยแล้วชีเราก็ไม่จีเนอะไรแต่บ่าวเรียนมีเอาจีอะไรก็มาเยอะสิชีเราปีนี้ประมาณคุยปีอะไรกูอะไรเราคุยไปแล้วมาอีดีรูปแบบฮอร์ดีก็ยุบไปอีดีเวรนาฮอร์ดีก็เวรนาไปอีดี วิญญาณฮอร์ริกาสิบเอ็ดที่เราคุยไปเลยเดี๋ยวมาโอ้ทาริกาโยทาริกาเนี่ยพระธรรมปัญญาทาริกาพระธรรมปัญญาที่โยนามโมบุพระธรรมกามาโยนะที่เราตีตัวละถ้าพระราดอกขอดายี่จีบองนี่ก็เปลี่ยนแล้วเนาะอะไรเราตีตัวเนี่ยขาจาระมาสิใส่จีเลยเนี่ยขาจาระก็ยังอายุยามะอายุนี่ก็สิวกาอายุนี่ก็ สาธารณะไม่ได้เงินงาชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุบิจิมจูเม่ถ้าพี่แม่ตีตัวเนี่ยขาจาระชิลาวายุ
အဲ့ဒါကလေးကိုသိသိချာချာဆင်ညာနှလုံးသွင်းမှုလေးနဲ့ကြည့်လိုက်တဲ့အခါကျတော့ဆင်ညာနှလုံးသွင်းတာကတမ္မာဒိဋ္ဌိနဲ့တမ္မာသင်္ကပ္ပတမ္မာသင်္ကပ္ပဒါတွေးတာတွေးတဲ့ဘောဘယ်လိုတွေးတယ်လဲမှတ်မှတ်ကန်ကန်တွေးတာမှတ်မှတ်ကန်ကန်တွေးတာနော်ပုဂ္ဂိုလ်တတ္တဝါတွေအတွေ့မပါဘူးပညာတွေ့မပါဘူးတကယ်ပရမတ်ရောက်သူတွေးနေတာအဲ့ဒီတွေးကလေးဆိုတဲ့တမ္မာသင်္ကပ္ပအတွေ့က
တွေးပြီးတော့ရှုဒါကြောင့်မဟုတ်ဆရာတော်ဘုရားကြီးကပြောတယ်ဝိပဿနာဆိုတာတွေးရှုတာလေအဲ့တော့တွေးတယ်ဆိုတာပေါက်ကြရည်လျှောက်တွေးနေတာမဟုတ်ဘူးနော်ယောသဘောနံသဘောလေးနဲ့ပတ်သက်ပြီးတော့တွေးနေတာဟောဓာတိကဘလို့လေးတော့ဓာတိကဘလို့သဘောလေးတဲ့ဒီလိုတွေးနေတာကိုအဲ့ဒီလိုတွေးနေတာဒီအမတင်ကပါဟောပြီတွေးတဲ့အခါတော့သိသွားပြီသိတာလေးဓမ္မတိရှိဟောဒီအဲ့ဒါတော့ပညာစကားပါလာပြီပညာမဲ့ကလေးပေါ်လာပြီအဲ့ဒီပညာမဲ့ကလေးနဲ့ပေါင်းစပ်လိုက်တဲ့အခါတော့ဟုတ်တယ်ဓာတိကတော့ယုတ်ဖြစ်လာတာဟောဓာတိကယုတ်ကလေးပြတ်သွားတာဓာတိကနံလေးဖြစ်သွားတာဖြစ်လာတာဓာတိကနံလေးပြတ်သွားတာခုနကမြတ်စွာဘုရားပြောတဲ့နံပါတ်၁ဣတိရူပံယုတ်ကိုသိအောင်လို့ယုတ်ဆိုတာဘာလဲဆိုတာသိအောင်လို့တရားနာတယ်ဆိုတဲ့နေရာမှာလေနံပါတ်၁ဣတိရူပံယုတ်ဆိုတာဘာလဲဆိုတာသိအောင်လို့ဣတိဝေဒနာဝေဒနာဆိုတာဘာလဲဆိုတာသိအောင်လို့စ
ဘယ်ဟာကိုယုံမှမသိဘယ်ဟာကိုနာမှမသိဆိုရင်သူကမရှိတတ်ဘူးဒါကဏ္ဍပတ်နေပိတိရူပတ္တသမှုရောဘလို့ဖြစ်သွားတာလေကတော့ယုတ်ကလေးပေါ်လာတာပဲဘလို့ဟာလေကတော့နန္ဒီယလေးပေါ်လာတာပဲတာကိုသိအောင်လို့ဒါကဏ္ဍပတ်တော့ပိတိရူပတ္တအချင်းကမောဘလို့သဘောတရားလေးကယုတ်ကလေးပြတ်သွားတာပဲဘလို့လေးဖြစ်သွားရင်တော့နန္ဒီယကလေးပြတ်သွားတာပဲဒါလေးသိအောင်လို့သိရမယ်သဘောဘုံမျိုးရှိတယ် တရားနာတဲ့အခါမှာလေတရားနာတဲ့အခါမှာတမျိုးနဲ့နာလို့မရဘူးယောနပတ္တရင်လဲပရမဘယဟာဒီယုတ်စွာကိုသိအောင်လို့ဒုတိယဘလို့နေထားလေးကယုတ်ကလေးပေါ်လာတာပဲယုတ်ကလေးဖြစ်လာတာပဲသိအောင်လို့တတိယဘလို့ဟာလေးကတော့ယုတ်ကလေးပြတ်သွားတာပဲဆိုတာသိအောင်လို့နော်အဲ့ဒီ၃ချက်လုံးစုံမှတကယ်လက်တွေ့လုံငန်းကွယ်ဝင်လို့ရတာနှမလို့ရှိရင်သူကကိုယ်ကလည်းကိုယ်လိုလိုသိလာလိမ့်မယ်လိုလိုသိလာလိမ့်မယ်ဆိုပေမဲ
ตะเกมะเก้งดาบ่เนาะอะหริดอพุ่นน่ะตริปทานบาลีดอมมาแล้วเว้ยปรมะบาแล้วตวาดาตวาดาตวาดาหลุติอย่างลุเจตัยยะหลุติอย่างลุดุริยะบาเปียวรอตะมุริยะเดมานุบะดีวาอะหริตะบอเตยะลิดิผิดลาดาบ่ผิดเดหลุติอย่างลุอ๋อตริปทานบาลีดอมมากูพะยาฮ้อแก่ดาดิแล้วตะกาวะยะเดมานุบะดีวาอะหริลิเปตวาดากูเลเปตวาดาหลุติอย่างลุ ตริปทานบาลีတော့มาအဲ့ဒီဒီဟောခဲ့တာเนาะအဲ့တော့သွားတာသွားတာသွားတယ်လို့ဒီရတာရတယ်လို့ဒီဘုရားကဒီလောက်နေရထားတာမဟုတ်ဘူးဟောတဲ့ပုဂ္ဂိုလ်ကလည်းဒီလောက်နေရထားလို့ရှိရင်လက်တွေ့လုံငန်းကဝင်တဲ့အခါမှာမလုပ်တတ်ဘူးအဲ့ဒီလောက်နေတရားတွေ့ပြီလို့ပြောလို့လည်းမှန်ပါဘူးအဲ့ဒီလောက်နေသွားတာသွားတာသိလာတာလာတာသိသွားမှသိလာမှသိဆိုရင်ဒါတริปทานမဖြစ်ဘူးတริปทานဆိုတော့ပြင်းညာမပြောက်ဘူးပေါ့เ
ဒီလိုလေးဖြစ်လာတာကတော့ဒါကတော့ပညာလေးဖြစ်နေတာ။အော်ဒီလိုလေးဖြစ်လာတာကတော့ဒါကပရမတ်လေးဖြစ်နေတာ။ဒါကယုတ်လေးဖြစ်နေတာ။အော်ပူတဲ့သဘောလေးပေါ်လာရင်အော်ယုတ်လေးဖြစ်လာတာပဲ။ဤတဲ့သဘောလေးပေါ်လာရင်အော်ယုတ်လေးဖြစ်လာတာပဲ။မတ္တဉာဏ်ဤတဲ့အခါကျတော့ခြေသလုံးတွေကတောင်းလာတယ်တင်းလာတယ်။အော်ဒါတောင်းသဘောတင်းသဘောလေးကယုတ်သဘောလေးဖြစ်လာတာပဲ။ခြေသလုံးကိုပြောတာမဟုတ်
ली पोला रामे चलोती जामा ना रखा चिया भाभी वो याद है मानुबा दीवा चिया डाली गोले दिया लो चिया डाली जरा बलोनी ने चिया डाले सरो तो वो है मामा तेरे थाने पांगो के लिए तो चिया को ऐसे लो चिया डालूरो पिया मामो ना अलग मामा ये थाने सागली तो लो छलाई तो लो पिया द्वारा मिलो पिया मामो पु अभी तो ยอดเดียวกันเลยกันเลยยอดเดียวกันเลยทุกคนไม่ใช่เรื่องนี้มันนั่นคือสาบิเชชิงเวนาระเนี่ยเดียวกันเลยกันเลยทุกคนไม่ใช่เรื่องนี้มันนั่นคือเชชิงสาวเวนาระปัญหาที่เราเล่าสู่เราเนี่ยมีแค่มาเยี่ยงเชียงเยี่ยงฮะเนาะจีนี่เดียดีนี่อะไรจีนี่เดียจีนี่จีนี่เดียเชียงมาไปยี่กลิ่งก็ไม่ใช่หรอกไปยังต่อออกซิบายทีนี้ก็เลยจีบเชียงตัวนั้นมาจีบกูเชชิงยาวเชชิงเบียร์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 แล้วก็เอาอย่างตัวนี้ยี่กันเลย ไล่ไม่จีเนี่ยมันเลยไม่ยอมได้เลยยี่กันเลยไล่ไม่จีเนี่ยยอมได้เลยยี่กันจีเนี่ยข้าเจ้าเป็นอะไรยอมได้เลยยี่กันจีได้เลยข้าเจ้าเอาจากตัวอะไรยี่ตัวมันมีอะไรกูตีชาตุริชาจีเนาะเอาจากตัวอะไรยี่กันตัวมันมีอะไรกูนอกจากอัตติโตโตลาอะไรยี่กันตัวด้วยนี่ตอนที่นี่อะไรตัวใช้จีนี่ละโอ้ผมว่าที่นี่อะไรยี่สี่นี่ละที่นี่อะไรตัวใช้จีนี่ละข้าเจ้ายี่นี่อะไรเนี่ยชัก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 ตัวละโอ้ใช้ตัวอะไรข้าเจ้าที่ยี่กันเลยก็ที
ตุ๊ดตุ๊ดนี่อะไรเราตุ๊ดตุ๊ดนี่พี่สมัยกูก็สุดท้ายจริงๆเปล่าบ้าเลยอากูยาวเอาเส้นวาลุบเอาอะไรเราไปมีมีแต่หน้ามาเลยจุดวอลลี่ที่เป็นนันวอลลี่ที่เป็นอะไรเราเลยจีเรียข้าจารอจีเนจีเนอัตเตติลีรีจุนีมาเวจุดวอลลี่จีเนอัตเตติลีรีจุนีมาเวนันวอลลี่จีเนอัตเตติลีรีจุนีมาเว ผมมาคนนั้นพูดเลยนาราจีนาเกิดจีนีอันนี้เดลี่เรื่องนี้มาเลยเนาะว่านารากันนี่จีนารากันนี่แก่แก่กันนี่ปูปูยากันนี่นาราเรื่องคู่เรามาทอมบีนาราจีมีนาราแก่บีนาราปูบีนาราเอบีนาราตัวจับปูบีนารานาราเลย
ตัวจะอีบินาเลยตัวจะโทมินาเลยตัวจะเจมินาเลยอันนี้มีเปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้ครับเพื่ออันนี้เปล่าเลยเปล่าเลยเปล่าเลยตัวนี้
ကျင့်နေတယ်ဆိုတော့ဘယ်တော့မှခံပဲနဲ့စိတ်ကိုတခြားတဲ့ဘာမရောက်ဖက်နဲ့တည်တည်ချာချာကျင့်နေသလိုဘယ်တော့မှမိမိခန္ဓာကိုယ်မှာလဲတမာရီအကောင်းကောင်းလဲကိုကျင့်နေမှာကျင့်ခနေရေခနေဖြတ်သန်းတာလေးတွေမြင်မှာအဲဒီလိုမှမကျင့်တော့မြင်မှာမဟုတ်ဘူးအဲဒီလိုမှမကျင့်တော့စူပေါင်းပြီးဝင်လာတဲ့ဟာတပြုံကြီးတူချုံငုံပြီးတော့ပဲသူပြီးတော့မှာတခုချင်းမသိတော့ ชงงงပြီးတော့ဒီလိုက်တဲ့ကဂရုလိုက်ဂရုလိုက်ခက်ကျဲကျဲပဲပြီးတော့အဲ့ဒါလောက်အတိကိုဖြစ်ဖြစ်မြင်ပါတယ်လို့ပြောရဖို့ကတော့ခက်တယ်ဟုတ်လားအဲ့ဒါကြတော့ဖြစ်ဖြစ်မြင်ပါတယ်လို့ပြောရဖို့တော့ခက်တယ်အဲ့ဒီတော့တမာရီတကယ်လို့ဘုရားကကိုယ်ကြည့်လိုက်တယ်ဒါလည်းသဘောဖြစ်ဖြစ်ကျင်တဲ့သဘောဖြစ်ဖြစ်ကကျင်တဲ့သဘောဖြစ်ဖြစ်ဘာကိုပဲဖြစ်ဖြစ်ကြည့်ကြည့်အဲ့
ဖြစ်ပြမြင်တယ်ဆိုတဲ့သဘောဖြစ်အောင်ဘာလို့ရမလဲအဲ့ဒါကြီးကိုသွားခွဲစိတ်ပြီးတော့ကြည့်ရခွဲစိတ်ဆိုတော့ဘာလဲခွဲမလို့လဲညံလဲခွဲရမှာပေါ့ညံလဲခွဲတဲ့အခါတော့ဘယ်လိုခွဲမလဲညံကလေးနဲ့ထောက်ပြီးတော့ကြည့်လိုက်တဲ့အခါကျတော့မတူတဲ့သဘောလေးတွေတွေ့လာတယ်မတူတဲ့သဘောလေးတွေတွေ့လာတယ်မတူတဲ့သဘောလေးတွေကဥပမာဟိုဒီလောက်တုန်းကနေပြီးတော့ထစ်ချမ်းတဝက်စီတဝက်စီတွေ့လာသ
ตัวเดียวตัวเดียวลาเรียกข้าจารามาโอ้ทาริกาตัวพ่อว่าเตยอะไรดิเจ้าหน้าบาลามาดูบาลามาดูบาลามาดูดาดีเป็นไงเอาเฉลุอดีตพอละเนาะมาดูดาดีเป็นไงเอาเฉลุห้องอะอดีตพอละรักะอดีตแล้วชิบยาชิบยาตัวลอยเนี่ยเราชิบยาไม่เนี่ยเราไม่เชื่อเพราะอะไรล่ะลอยเนี่ยเราชิบยาไม่เนี่ยเราไม่เชื่อห้องอะชอบดาบีมีชีวิตอยู่ พอลาระก็อดีตพอลาระก็อดีตพอลาระก็อดีตอะไรลูกตัวเจ้าเมียจีรักกูอะไรลูกเจ้าเมียจีรักเด็กข้าจารามาอะไรลูกจีรักสมารีอะไรก็เลยใส่กางเล็กอะไรใส่กางเล็กชาร์บามียาวดอกกูเลยที่เนี่ยมาเลยใส่จีนี่เด็กข้าจารามคนละปีนี้สิตัวมียาวดอกปอมมาตรานปีนี้สิมียาวดอกเป็นที่ยาวนี่ตัวเนี่ยแต่ว่าวันเดียร์นี่สิมาเป็นใส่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 กี่ดอกจีอะไรเจ้ามันเลยอะไรลูกจีบอย่างด้วยเนี่ยสาวพี่ก็ ชิวนี่เนี่ยเป็นแบบนี้เดียวเกี่ยวจาร์เรียนยามาแต่ที่ทำมิจิเนี่ยนะธรรมนากระโดดหอดีเลยที่เราเกี่ยวถ้าเนี่ยมาลูกยานเลยเด็กข้าจะรอแต่ที่เลี้ยบายามะทำมิจิเนี่ยเลยบายามะจะเนี่ยพี่เดียวรอแต่ที่สระก็ธรรมารีเมกันตัวมาทำมิจิเนี่ยสระก็ปีนยามะกันนับปะเนาะแล้วแต่ที่เลี้ยงจีนแต่จะมาธรรมารีเมกันตัวมาทำมิจิเนี่ยเลยจีนปีนยามะกันนับปะ ตมารีเมกันตัวมากับลูรีโร่ตมาวายมาตมาดีตมาตมารีปีนยามะกันเนี่ยบ้ากับตมารีดีตมาเด็งกับป้าที่รูปบ้านแล้วตมารีเมกันตัวมาเนี่ยจีนี่รู้สิ่งนี้ชิดอะไรดีเนี่ยนี่เลยชิดอะไรดีมีนี่ละจะองค์เทพบริสุทธิ์มีนี่เลยวิปัสสนาไม่ชิดดีบุวิปัสสนาไม่ชิดเด็ดด้วยชิดอะไรจะองค์เทพบ่มา ก็น่ามาพิโอตบ่าวที่ยาดีจะออกมันยังไงปีนี้เนี่ยป้องใส่จีนเลยเดียกข้าจะรำมาทำไมปีนี้เนี่ยป้องใส่จีนเลยเดียกข้าจะรำมาโอ้ทาริกันยกเลยเว้ทาริกันนั่นเลยเว้จุดสองพี่มาโอ้ทาริกันสองพี่พี่เราโอ้ยกเลยยายกเลยยากเลยกันเลยมาชีรอกุนเราจะมีกี่ยวดาบีทาริกันเลยกันเลยมาชีบุนเราจะมีกี่ยวดาบีจุดสองพี่มีเราตีเลยจ้าโอ้อะไรจ้ะตมารีเมกันตมาเลยปายามะปีนี้เมกันนับาเลยปายามะอะไรลูกจีอามะ อะไรลูกจีเรียกข้าจารอ่ะอะไรลูกไม่กินข้าวส่งลาบีสุดเรียกข้าจารอ่ะเนาะปนิโรสาธารณะตัดที่เนี่ยจีดงาร์อ่ะโอ้เซ็งเวนี่ตัวผมมีอะไรเดินมีน้าปนอ่ะผมมาด่ากันเมย์ด่ากันปัญญาแต่ตมารีลีเนี่ยจีไรด้วยตมารีไม่กินเนี่ยจีไรด้วยมันมีอาวุธอะไรมีอ่ะคุยลุยยาเลยนี่ด่ากันเนี่ยด่ากันปัญญาที่เราคุยลุยยา
ถ้าพี่แม่รู้อ๋อที่ป้ายเอาเนี่ยตูรูเรียมาเป็นเนี่ยอภิญญาคลีชินีเดชชาลีชินีเดชสุราจาร์เอาปัญญามาบาเวเนจิโรมยาวผมบอกมาเลี้ยงสิมีเจ้าเลี้ยงนี่เดชสวาร์เอาเนาะเลี้ยงสิมีเจ้าเลี้ยงนี่เดชบาลูเลี้ยงเนี่ยน้องการีพี่ดอกเลี้ยงสิอาลีอาโปลูเลี้ยงนี่เลี้ยงสิอาลีอาน้องการีเซมิปยาโปลูดอกเลี้ยงนี่กันเลยเซมิปยาชินีกันบ่อะไรเลี้ยงอ่ะตมารีเลี้ยงสัจจีดอกเลี้ยงยี่นี่เดช จำโยเรสุรดูกาเป็นยาลีมาจับเป็นยาลีมาจับจับตัวเดียวตรงมือดีกว่าปัญญาลีเนี่ยทำเป็นสิญญาเลยปัญญาลีเนี่ยใส่จีเลยเอาโอ้ดาลีกาน้องกาเลียสีอาลีจ้าเลนี่ได้ไหมเลียสีอาลีอะน้องกาเนี่ยปุ๊บปุ๊บไปเลยเลียอาลีกาเลยเสมาเปียกเช่นนี้ได้ไหมเลียสีอาลีกาจ้าตัวเองเลนี่กาเลยจ้าตัวเองเลียสีอาลีกาโตลายเลนี่กาเลยโตลาย อะไรเราเล่นเนี่ยเล่นเนี่ยเชิงสัจจะเล่นเนี่ยขาจาระมาเล่นเอาเล่นไหมอะไรเล่นเนี่ยมาจะคนนี้ก็มาดูดาลีเรื่องเนี่ยเนี่ยคุยได้ละคุยได้ละอะไรก็ปัญญาคุยได้จะคุยได้ก็สัจจะก็สมาธิเช่นนั้นเรามาดูดาลีเรื่องคุยได้ก็ปัญญาเนาะแต่เราพูดอยู่แล้วบอกว่าเสียเราพยายามจะกับเราพี่เราสมาธิเนี่ยปกติเมื่อสิ่งเนี่ยจีดาก็เชิงกว่ามี ปกติไม่ใช่เนี่ยมาดูดาวดูดีเลยตูนี่ราจาเราตัวมาคุยได้ตมารีนี่เนี่ยใส่จีเลยตูราดูดาวตัวมาคุยได้วิบัติหน้าจาระเซนดูมาหูดามีเนาะเซนดูมาหูดามีเราตูราตูนี่เลยทำไปไหมจะคุณเด็กกูมาดูเซนส่วนเลยเซนยี่ตูนี่เลยยาวส่วนเลยยาวยี่ตูนี่เลยปอมันราส่วนเลยปอมันราเนี่ยตูนี่เลยตูนี่ไปไหมลูกจะคุณเด็กกูมาดูบุตรหลานยังไงเนี่ยคุยจี อะไรเราเนี่ยเล่นเนี่ยคุยจีไรจังมาอ๋อดาริกาเต็มอยู่ดาริกาเต็มอยู่ที่เนี่ยมาชาชาหน้าจักรเลยที่ลูกศิษย์นี่บ้าละถ้าก็เนี่ยเนี่ยจีมาดีดาวอ๋ออะไรเราชาหน้าจักรเลยที่ตัวเรามาวิปัสสนาเนาะอะไรเส้นเวียนเนี่ยนะก็โยโย่ตมาริกาเส้นเวียนเนี่ยวิปัสสนาจารมาเส้นตูรากูจะคุณได้รู้มาดูรากคุยกับเราเนี่ยนะถ้ากูไม่ดูรู้เปล่าอ่ะตมาริกาเส้นเวียนวิปัสสนาก็เส้นดูมโหดามี ทีนี้อาจารย์บอกเราปกติเมื่อสิ่งเช่นเวียนเนี่ยเมื่อสิ่งดูมโหดามีเช่นเช่นเราดูนี่เลยทำให้มันจะคุณได้รู้มาดูจิตใจเราดูดูไปเราที่อะไรทำให้มันจะคุณได้รู้มาดูจะคุณได้มโหดูอะไรเราเมียนอาจารย์เราเลิกกันเนี่ยปีนี้ก็มาเนี่ยนะทีนี้อาจารย์บอกเราวิปัสสนาก็มาเนี่ยนะอะไรเราเมียมาชิบเนี่ยเราขอรับโอ้เนาะที่เราชิบเนี่ยมโหสระก็ ปัจจุบันกูน่ะตัดที่สุดเลยตมารีไม่เก่งตัวมันเนี่ยใส่บิลก็ท้าวท้าเลยแต่คนเล็กจีเมย์ส่วนใหญ่แต่ดิเรกเนี่ยก็จะตมารีเนี่ยท้าวท้าใส่จ้าใส่จ้าเลยก็จะเราตมารีเนี่ยใส่จ้าเลยใช่ไหมแต่บ่าวดีอย่างนี้ดิมาดูดาลีดิคั่ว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 ทั่วไปเลยอะไรเราคั่วทั่วไปเลยก็จะเรามาดูดาลีดิด้วยลาบิสเรามาปีนี้เลยอ่ะโอ้จ้าปัจจุบันกูจะตัวเราเราจะกูจะปอดาเบ้ที่เราที่เลยอ่ะ อะไรเราดีเลยอะไรก็ไม่รู้ขอเลยชิบเย็นเย็นเลยรู้ขอเลยแต่ยังไม่รู้ชิบเย็นเย็นเนี่ยตัวก็เลยกูเนาะอาจารย์มีเปรียบเทียบมาสุดที่ได้มีเปรียบเทียบมาอ่ะอาทิตย์จะดีเย็นเนาะกูก็เลยรู้จีมาดีมาเลยพอเดี๋ยวมาโน้กูก็เลยรู้จีมาดีมาแล้วที่เราตีชาเย็นกูไปแต่เกิดอะไรด้วยลงงานกูเว้นเนี่ยขาดจ้าเราตมารีกันนักเป็นยามาปีนี้กันนักเป็นยามาทารีดีกว่าเนี่ยกูเข้าใจแล้วนะพอเนาะ อะไรเราเข้าใจพอด้วยพอนี่เราคุณอาจจะเข้าใจแต่ที่ทำเป็นยาป่ายาเมื่อที่ทำเป็นยาป่าบุตรด้วยเชื่อกันเปลี่ยนป่าลูอัตเลลูมีดอกเยจีตรงกันหรอเอ็นดีเรื่องจมูกเยจีเลยเอ็นดีเรื่องจมูกจะป่าเปล่าเลยสิหรอเยจีนั่นเองเขาเลี้ยงกูใส่สูเลยตัวเราชาวป่ามาอดีตมากก็อายุนี่ลาใจอะไรใจลาเลยอายุนี่พ่อมาโกก้า เนาะอายุนี่ลาใจเนี่ยลาใจใจขนาดเด็กเรียบพอเลยอะไรพอลาเด็กขนาดเด็กเรียบพอมาแต่ที่จริงก็จะไปรู้จีบีรักกูเอ็นดีเรื่องจงเนี่ยเราที่เราขอเพราะว่าเมื่อสิ่งการเมื่อสิ่งเรียบพอเลยเมื่อสิ่งเรียบพอมาตีเลยปะมาตีบุษย์ส่วนใหญ่บาปีมาเลยพระอิศาสตร์บางบ้านนี่เนี่ยเบี้ยวไม่ส่วนใหญ่เมื่อสิ่งพอรอดเมื่อสิ่งเอเชียเมื่อสิ่งต้องมาปอนักกับพัฒนาพัฒนาไปเราบาปีเลยเวรนา
वर नारी बै बारा दले चन्ना चन्ना को बाबी सरोशी ऐडी मलोजो ना ऐडी मलोजो नहीं हो मिमी अंदाना माँ बोला रे यागले देखो नहीं हो मच्ची नहीं ना बुकियो रापो ना नहीं हो मच्ची नहीं बुक सरोशी ये डा चन्ना को बाबी चन्ना भी उबारा भी कमाबुआ भी कमाबुआ भी होगा गुजारी जरा मरना परिजन मोबा� ตาโกเนอมจิไหนลูกอะไรลงไปนากาเนตาลิจายเนจามาตีนี่บาตติติกะปิรจิทาบาอะไรตัวเอ็นดีเรลงจงนี่แหละเอ็นดีเรลงจงเนาะบาบีพระดาพิเศษวิรณาวิรณาพิโดพระดาพิโดอุปาราพิโดบาบีเนาะอะไรจะเอามาลูกบาลูกใครเอามาเนี่ยเอ็นดีเรลงจงดาเอ็นดีเรลงจงบาเนเทมเนี่ยตัดดีเลนเนเทิงจ้าตัดดีเลนเนเทิงจ้า อะไรเราตัดดีเลนเนี่ยเช่นชาวบุญยาด้วยพอยิ่งรู้ยาสาวพิจารณาเข็งกรมยาจีเลทักกะปายยาดารุสิริยาสระชิดาบุโนปายยาดารุสิริยาสระชิดะปายยาดารุสิริยาสระกะตุกะกงเนติยาบาเวกงยองตัวเราเป็นโมเนตัวเองเป็นโมเปียดอมีเสียโคเสียบาหมาไม่ชิดอะไรเป็นโมเรกันที่ขัดอะไรเป็นแม่ที่ชักกูอยู่ไปแล้ว อะไรเป็นอะไรมีวิโรกุยงกุยงเนี่ยกันยาวแล้วกันยาวแล้วเราได้มาได้ยูกันยาวแล้วเราไว้ใช้อะไรมาบ้ามาบ้าเนี่ยขาจะเราการเราจะมาชิลัยจ๊อเนาะน้ามาที่ใครกันเลยดีเดี๋ยวเช้าเลยดีถ้าเลยดีไปดูแลอะไรดีเช้าเลยดีเนี่ยชีวิตเราเข้าไปเถอะแต่ถ้าเช้าเลยดีชีวิตเราไปทางดูถ้ารู้สิริยาลูกขอรับเนาะอะไรบอกก็ก้าเอาไว้ก้ามาบ้าวมาบ้าเนี่ยแต่ถ้าเช้าเลยดีชีวิตเราไว้ท่า ซาดิอากาเมชิโรอนามาชิเดอพอยิโรนักโกลกขอรับว่านักเสนาลีกับคุกเกลิตลงอยู่กับยูอาร์เรลไลต์ดาวยูอาร์เรลไลต์ดาวเนาะอาวุโมบาร์เรปโกเวดิโกวาอิมเมจจันนารากาเคเนปโกอาวุธดาวมวยปุตุนาดิโรโกอะไรคิดดูว่าปะเนาะคุกเกลิตดาวอะไรคิดดูว่าเราช่วยช่วยเชียนยันนี่เรปโกมีโกเตจิญูราสุเวตุรุกันเนาะ เอาว่ามวยเป็นนี่เรียกพวกมิวสิกรู้กันได้จริงอยู่นะเอาไว้ในบริจาคจะนำไว้แล้วเราไม่ใช่ดอกอะไรคิดกันไอ้เราเลิกอะไรไอ้เราเนี่ยเราไว้จริงอยู่ไปเราลูกจะจ้างงานเราอะไรที่ตัวจะเนาะเอาไว้ในบริลูกเรียกใครเราต้องมวยดอกถ้าที่เอาไว้ลูกจะงานจริงอยู่มาโมกุสุกเสร็จมวยเป็นนี่เราตัวก็ตัวยันนายันนาเนี่ยโจจ้าเนี่ยเราบอกเลยแต่เมื่อตัวก็ยันนาไม่เอาอ่ะเต็งกาลาเรื่องอ่ะตัวเนี่ยดูดูที่ยังจริงเหรอบุเร บอกก็เดียวกับเป็นมาจีเพียรอะไรอะไรเป็นมาจีกับดีเลยฮะงั้นเป็นไงเจ้ายันนามบอกว่ายันนารู้ที่นี่เลยตัวตัวงาตรีเปียงมาเป็นสกุลตรีลาเปียงไอ้เรามาเจ้าเล่นดีกว่าค่ะเนี่ยสาวพี่เป็นมาชีเดียสละส่งงานไปเรามีสาวพี่อันดีเยาว์เนี่ยสาวพี่อันดีเยาว์ลาเราเสียพี่อันดีกว่าวิญญาณลาเราดีกว่าเดียวเขาว่าเรามีสาวพี่กับเขาอะไรเดียวไม่รู้เขาอะไรแต่เนี่ยสกุลคนละเอ็นดีเลยลงจมูกเดียวเขาอะไรจะมาเป็น ปาลีดูดอเจ๊ที่ดีดามาจ้ะมีเนี่ยมาญาตาตุเดตุดามาจ้ะจ้าเองจ้าเรนี่มาญาตาโมเดโมดามาจ้ะนันเนสาเรที่เดอะไรเดียวต้องมีด้วยลายนันเนโลดีนันเนี่ยมาญาตาสาเรโลดีนสาเรเนี่ยมาญาตาที่เดโลดีนที่เรเนี่ยมาญาตาวันยันเดวันยันน่ะมาจ้ะอดีกลิกาดีนที่เรเนี่ยมาญาตาเจเจดีดามาจ้ะงาเฮซีตุเดตุดามาจ้ะงาจ้าเซ โมเดมโมดามาดังอ่ะนั่นสิซาสิยานากองสิวิญญาณวิญญาณมาดังอ่ะปิดดอสิอ๋อปัญญาเชนเลยชอบเชนไอ้นี่เรียกชอบว่าเปล่าหรอเปล่าไอ้นี่เรียกชอบว่าดวาระชอบบ่มาสิชอบมีปอระกูเปล่าเลยนะพี่อ่ะอะไรเราบอกอะไรข้าจะเราบอกอะไรไหมเมื่อสิการีมีสิบ่อยมีสิบ่อยเนี่ยมันไม่ยากที่มันเสนอเลยที่เราเปล่าหรอเนาะที่มันเสนอเราบอกเปล่าอะไรสิหรอ นับวันนี้ก็การีนับวันต้องก็มาคุ้มสิเนี่ยฮัลโหลนับวันต้องก็คุณยังบาดเจ็บเลยจะน่าอุปการะกรรมบวชใช่ไหมปฏิสัยเลยตมุริยาติสัตว์ส่วนนักมาปฏิสัยยามเลยอัตตาดราเลยบาบีไม่ยากหรอกเนาะมันนายเนาะตาดราเลยบาบีอะไรรู้ไหมนักการีนักการีใจเนี่ยจ้าสิกลีบอร์จ้าสิบอร์เนี่ยมาไปจัดท่า ไม่ยากเองนับวันนี้ก็การีบาดเจ็บเลยจะน่าอุปการะกันปฏิสัยเลย
तमुने यदि साफ़ी नागा बादी सायाम ने योगादि सायाम अरे लोगे नए साजे जाना कौन से ट्विटर से पासे पे बबो पोरे ने आमिया तेरो क्या रहा वो अरे लोग बियो रो अरे क्या जोगा रो अरे लोग बियो लाये तेरो लोग डाटे अरे बोला अरे लोग लोग डाटा फिया बियो रे नीरे तेरो लाये जा तो खा रहे हैं नव भगू जा रहा अरे लाओ ने मिया भगू लो रहो तो अरे रहूँगा पाली जगारी तो ये मादा लैंग्वेज चिलाब जो ये बाज रहा तो रोती थे भगू जा रहा जोड़ो आ पाली जगार का कुछ काम हो वो फॉरेन लैंग्वेज पिये तो चिलाओ तो ये हो रहा है तेरे ने कुछ जोड़ो मदीने ना दीने बाजा ने पिया शिया ना कोनो जब नहीं เนี่ยเนี่ยมันเนี่ยมันมีเนาะตาลายะนามามีเนาะพอพี่เรามีนาเรามีสิอจีเนี่ยอสินเนี่ยอสินยงเนี่ยใจลงมีสิบ่ล่ะฮล่ะมีสิอจีก็ดีเนี่ยมาอสินยงก็ดีเนี่ยมาตรณกุฏาเนี่ยบาสิบ่เลยมีสิบ่ล่ะมีสิบ่ล่ะมีสิอจีเนี่ยอสินยงมีสิยะ 3 ดากะอสินคือบ่ล่ะเมษีจีเนี่ยอสินเนี่ยได้တော့บาสิกปอมเลยได้ปอมมั้ยเอามีสิกปอมมั้ยเอาดิมีสิกปอมมั้ยเมษีปอมมีตัวดิใจญาณนี่มาล่ะไม่อยากปูปาล่ะมั้ยถ้าตาล่ะมั้ยถ้าตาพี่တော့กุรณาล่ะมั้ยปริศาตมุบัติเนี่ยจีတော့ตะคูจีตะคูจีเสร็จตัวล่ะพอดากะตุฏฐานนี้กูดาใบแม้อภิเรมานี้เนี่ยจีไล่ได้อาการจ้ะอริเตียรี่ดิสุบิ ဒါတခုချင်းတခုချင်းပေါ်တာမဟုတ်ပါဘူးတဲ့အကုန်လုံးတပေါင်းနဲ့ပေါ်တာပါတဲ့ဒီတော့မျက်စိကြည့်နေအစင်းနဲ့တိုက်ရင်မျက်စိရဲ့ဖတ်တာရဲ့ဝေဒနာရဲ့ပေါင်းပေါ်မယ်ဒီလိုမှတ်အောင်ပေါ့နော်မျက်စိရဲ့ဖတ်တာရဲ့ဝေဒနာရဲ့ပေါင်းပေါ်ပေါ်မယ်ဒီတော့မြင်နေတာဗာဖြစ်တာတော့မျက်စိရဲ့ဖတ်တာရဲ့ဝေဒနာရဲ့ဖြစ်တာကိုမြင်တယ်လို့ခေါ်တယ်ဒါဒိဋ္ဌိပဲဟုတ်တယ်မ
कटीले मकई में ठाए इंडे मनो जो ये कटीले मकई में ठा मैं सुरोना बीसिया बारामले चन्ना चन्ना बीसिया बारामले उपारा उपारा ना बीसिया बारामले कमा बोवा कटी कह लो रा मकई लो रा मकई लो कमावा जी भी बाधे सारी से द्वारा रहो तो मुरिया दिशा चन्ना गाले बाधे सा उपारा गाले कमावा गाले तो मुरिया दिशा फिर मोला अरे मैसी गाने चीरे चीरो खंजा रहे खा जा रहे और खंजा लो कौन लाई जा कौन है सो ये चन्ना ला रहा है ना और चीरो कौन लाई जा सो ये चन्ना ला रहा है चीरो मकाम सो ये वे कौन आ गो टाउन डा रहे चन्ना ला रहा है अरे बोला चीनो गाँव ये भाभी दो तू बमा तो बहुत जा रहे चना ला में कोजी ले रहे सिंगली बमा तो बहुत जा रहे चना ला में चीनो मकाओ मु सो ये अरे मकाओ ने आयो गले अपिए कौन आगले को टाउन डा रहे चना ला में उबे का वो नाले छिप जाए ना उबे का वो ना था मुंह में मैं मैं नहीं रहे वो भी हम मुंह में मैं मैं नहीं रहे खा जा तू को खेने में नर बोले मैं बोबू मऊ नर बोले मैं बोरो सिखली अन्य ने तत्ता नहीं अरे तत्ता नहीं रहा ले गो बैठे खड़े खाने तो बहुत जा नहीं जाते ना तो बहुत जा नहीं जाते अरे लो तो बहुत जा नहीं रहा ले दी बनी दिशाला चना ला चना में ना अरे तो खाओ रे नाले फिर ले बाला में चना तो खाओ रे नाले फिर ले बाला में चना में उबे खाओ रे नाले फिर ले बाला में चना में अरे चना फिर ये अरे चना सो ये डा ना อกุณาลงกตมุริยาทิสสาลิဖြစ်သွားပြီอกุณาลงกปริติมาဖြစ်တယ်မြေစိထတ်တာပွေရဏအဲ့ဒီတရားတွေကဘာသစ္စာလဲဒုက္ခသစ္စာကနေဘာသစ္စာကူးသွားတာလဲတမုရိယာသစ္စာကူးသွားပြီတမုရိယာသစ္စာကူးသွားပြီဆိုတာကစကားအခင်းနဲ့ပြောလိုက်တာတကယ်ကတော့ဟောဒီတမုရိယာသစ္စာလေးတွေဒီဟောဒီဒုက္ခသစ္စာကိုမှီပြီးတော့ဖြစ်ပေါ်လာတာဟုတ်တယ်မလား हरिदमुरी आदि साली रीति ब्लू मी भी रोफी बोला रहा है दिशा को मी भी रो दिलो से
นี่มีในนั้นมาทานในเราบุจะนับเชื่อคนตุเปรย์ไล่ไปจะนับเชื่อคนเปรย์ไล่จานเลยสีเปล่าตัวบีเดียวตัวเลยอุปาระอุปาระอุปาระเชื่อคนเปรย์ไล่จานเลยเดียวตัวเลยกามาบัวเชื่อคนเปรย์ไล่จานเลยเดียวตัวเลยกามาบัวที่ต้องมีเชื่อตัวบีสกุลเอกุกะตามียาเราบุเดียวตัวเลยขันางาบะสาดีขันางาบะยาตัวบีปฏิจารเลยเดียวกันดิสัน ปาเฟลอะไรเดี๋ยวก็ดิสซาที่ยาวตัวอะไรสิโรฮอริมาตมุริยาดิสซาลีดิชิคุนเปรย์ไล่ลูกเข้าใจมั้งล่ะตมุริยาดิสซาลีดิปอกุนเปรย์ไล่เดี๋ยวก็ดิสซาเยาวตัวละปออะไรตมุริยาดิสซาลีดิปอกุนมาเปรย์เนี่ยยินเสียงปอยยินเสียงนี่เรียกว่าพัฒนาคนนะอะไรที่อะไรเรียกว่าอะไรเนี่ยมารียันเนี่ยอุจจาระตมุริยาดิสซาสุเรจนาอุบาระกันนี่ปอกุนมาเปรย์เนี่ยยันเนี่ยอุจจาระตาเกล้า ปานเจ้าดำเลยตัดลิ้นเนี่ยแก่ท่าตัดลิ้นเนี่ยแก่ท่าเราตัดลิ้นก็ยังรอดเนี่ยไม่ยากดีบุตมารีไปเอาไหมตมารีไปเอาเนี่ยเราเนี่ยข้าจาระหัวนาฬิกาโยดีอะไรนันดีอะไรบาเบลติจินติมาได้ไหมตัวชิบิมันยินดีบุคุยกันนะมาชิดีบุนามรูปะปริศรานี่เสียไม่ชิดีเลยที่ยามแม่กันเลยเวลาเรียกข้าจาระมาโอ้ดาริกาโยดีอะไรชิบิโลกเจ็ดดาเบดาริกานันดีอะไรชิบิโลกเจ็ดดาเบที่รู้บุ ชีวิตเราเจ็ดดาวเองสิโรมีเด็กเล็กก็อายุปีไล่เลยมีเด็กกับอะไรชิบเย่พัฒนาเรื่องอายุปีไล่เดียร์เลยพัฒนาเรื่องที่ชิบเย่วันนั้นเรื่องอายุปีไล่เลยวันนั้นเรื่องที่ชิบเย่อ๋อเนาะอะไรเดียร์เรื่องที่ดิฉันมีดาละมีที่จีบุมีดาละมีที่จีสระกันดิฉันละโยดีอะไรโยดีอะไรก็อายุปีไล่เดียร์นั่นเลยโยดีอะไรก็เลยชิบเย่นั่นเดียร์อายุปีไล่เลยนั่นเดียร์ก็เลยชิบเย่ โยดีอาโยบิโรเลโยดีอาเกเลชิบเย่นางาเลชิบเย่โยกาเลชิบเย่ชิบเย่มีอะไรดีนี่ดีเนี่ยกระดิ่งตมารีเอเจบลูปาลาเลปิญญาปาลาบีกระดิ่งตมารีปิญญาตัวมันเนี่ยจีไรจ้าเนาะปลุกอาโกเนี่ยจีตเลยตัวสาวกับเจ้ากันเนี่ยปราดอกก็ตาอาโกลีเนี่ยบ่ปราดอกก็ตามาบาเวเนี่ยกูไปจีจันเลยจีโมจีนี่เลยเด็ดเนี่ยท่าเลยจ้าท่าเลย มาด่าท่าเลยอะไรปราดอกก็ตาอากูลีเนี่ยจีด่าจีได้จีรู้ไม่ยากบุพระกุณารุงก็ไปยาดารุสิยาเราจีรู้ยาเราบ่ปารุยาเดรัตุว่าปารมีเนี่ยปารีด่าเนาะปารมีเนี่ยปารีด่าอะไรเขยิ้งสกาวกุลเนี่ยตุกัดตีจีด่าพอยนรกาลมารียาเราที่เราเนี่ยไม่ยากบุพระดอกก็ตาลีปาร์พระดอกก็ตาลีเนี่ยกูขันากุญยาลีเนี่ยใส่จีเลยเนี่ยข้าจาเราเนี่ยยากาเลพิบีปารีซ่า เดี๋ยวก็ได้สาบไปเดี๋ยวก็ได้สาบไปเดี๋ยวงามีนาพูดยังไงงามีนาละงามีนาละเดี๋ยวดีนะบ้าเปล่าลุงเดี๋ยวดีนะบ้าเพี้ยนีละงามีนาละงามีนาละเดี๋ยวดีนะบ้าเปล่าลุงเดี๋ยวดีอะไรพี่นาละเดี๋ยวดีนะบ้าเปล่าลุงเดี๋ยวดีอะไรพี่นาละตัวเด็ดดีเสียมาเลยอเมริกันพี่อเมริกันเจนี่เลยพี่บีร์เจนี่เลยตัวเดียร์ดีตายาวไปยาเต็มไปยาสีดีละจะนั่งกินได้เสียมา อำมาอำมาโง่มาเนี่ยตีไล่ด่าเนี่ยเป็นอะไรวิจารณ์ก็สิได้ละวิจารณ์กินได้เนี่ยชั่วตัวละก่อนเนาะอันนี้เด้อวิจารณ์ก็ชอบบีสมาร์ดอ๋อเจดีย์ก็เลยปกติเดี๋ยวเราเรียนมีมันมีเนาะบุมันมีเนี่ยก็จะเจ้าหน้าก็เลยเข็นเสียชีดีละชั่วตัวละก็บาลูเข็นเลยปกติเดี๋ยวมีเนี่ยเข็นงานมีเนี่ยสูบีเนี่ยงานมีเนี่ยสูเรอายุสวยเลยเนี่ยมีเสียเซ็งเลยบ่มาเลยเข็นเนี่ย กูมีสิ่งเดียวที่อยากได้บ่มาเลยเข็นเนี่ยมีสิ่งส่วนงานส่วนบ่มาเลยเข็นเข็นอะไรที่จะรับจะน่ารักส่วนนั้นก็ตัวก็จอมยูบีร์ทายาดาก็กามาบัวปากกูจ้ารอโยดีอันนั้นยังก็เลยที่จะรับชิบเยล่ะตายาบุยาชิดีล่ะโยดีอันก็เลยชิบเยตายาบุยาไม่ใช่นั่นยังก็เลยชิบเยตายาบุยาไม่ใช่เมื่อสิ่งที่บ่มาเลยไม่เข็มมูเส้นบ่มาเลยไม่เข็มมู ยังไงถ้าด่าเวรน่ะที่เดียบออกมาเลยมาเขียนเอาจะน่ารักดีล่ะจะน่าเชื่อคนมาเบียดเอาปรุงเล็บชาบอะไรจ้าเลยตัดดีตมารีปีนยาไอ้นี่เรื่องจะเอาสาวไทยอะไรจ้าพอไอ้เรื่องไอ้นี่เรื่องจะเอาสาวไทยอะไรจ้าข้าจ้าเราฮอลลีนี่อะไรมาตัดดีตมารีปีนยาต้องมีเนี่ยสาวชาอะไรจ้าไอ้สาวชาอะไรก็ไม่เก่งหรอกที่ดูคนจ้าก็ไม่เก่งปีนยาอะไรก่อนเนาะปีนยาอุ้ยสีดอมไม่เก่งที่อะไร ปีนี้เอาสีดำไม่กินเดียร์เลยกันที่นี่เอาเลยกันสองชาติอะไรเนี่ยข้าเจ้าเราเมื่อเจ้าเล็กนี่บอกเราเลยชิบเย่เดียวกันที่สั้นเจ้าเล็กนี่บอกเราเลยชิบเย่เดียวกันที่สั้น
อาศัยแบบบ่บ่บ่พี่ดอกสิเป็ดดอกกาติซาดอกกาติซาเป็ดดอกกาติซาเป็ดดอกกาติซาเป็ดตีละเดียกขาจะเราที่เนี่ยมาจะน่าบอกว่าไม่ยากหรอกลาดีละผู้บารานลาดีละกามาวาลาดีละพอลาบีมาชอบบารานลาลาเว่ก็ไม่ยากหรอกปลุกเนี่ยจ้าท่าละเลยไม่กินเนี่ยปีนี้เอาสิเดี๋ยวไม่กินเนี่ยจ้าท่าเลยจ้าท่าเลยจ้าอินเดียลงจอสาวเทียนลูกคอเลยอะไรเราอินเดียลงจอสาวเทียนอะไรเดียกขาจะเราเนาะ จีเดจีเป็นจีนยาตัวเล็กจะน่าอุบาระกันมาลาบูน่าเท่าเนี่ยน่าเท่าไม่น่าเท่าญาติเลยจะน่าอุบาระกันลาบีละจีได้จีได้จะน่าอุบาระมาลาบูเนี่ยเนี่ยเนี่ยอะไรเจียนนี่จะน่าอุบาระลาบีละจ้าอย่างไรจ้าเนี่ยญาติตัวบีจะน่าอุบาระลาบีละนายเนี่ยเนี่ยญาติตัวบีสายสายเนี่ยญาติตัวบีเทียนที่เนี่ยญาติตัวบีจวนยี่จวนเนี่ยญาติตัวบีจะน่าอุบาระมาลาโรกูอะไรลมมาลาโรกูเนี่ยเนี่ยลูกที่เชื่อมเสียสิเนี่ย ดาวิโอระเนาะมีนาดีสุดเลยที่ยังรอในรอตัวมาเชื่อผู้ย้อนลุเลยยอมมาดีเชิดากุเลดีเจิดากุเลดีนางุเลนามาดีเชิดากุเลดีเจิดากุเลดีย้อนยอมมาดีรักกันสมารีเมกินตัวมาชิดยามีรักกันปีนยามเมกินเนปะอารมณ์มาเลยนามเมกินเนปะอะไรเมกินงามาเนี่ยสาวชาทำอะไรกันจ้าเราฮะมีเจ็บปวดดีเลยเจ้าหน้าบารามลาบุจ้าเจ็บปวดดีเลยเจ้าหน้าบารามลาบุอะไรเราเจ้าหน้าบารามลาระ มาลาเร่ตบอดียากรีดีกาที่เจนเนี่ยมองที่เจนเนี่ยเจนมองมียาลาเร่กาจาระเจ้าหน้าอุบาระกันโซเร่เชนนี่ดิมาตีกุลาดีอะไรเราได้พิบินะเชนนี่ดิตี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 ตัวอะไรดิโน้ตียากรีดาดีดิเจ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 ป้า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 อะไรไปอะไรเราเนี่ยน้าโซเจ้าหน้าอุบาระกันนี่ลงวะมาลาเร่กูโซเร่เชนยาระวิบัตนาเมกันนี่ปามเมชิดาแล้วก็เดินมาเมชิดาระพออะไรเราแล้วก็เดินมาเมชิดาระพิโซย์ปรมาโซ อภัยอภิชาตอะไรจ้ากันเราเจติกิริตาเบอันนั้นก็มีแม่ยาดาวิสุยนะกามารักกับยาบาลัสเราเจติตาเบอะไรทำไมยาดาวิสุยนะกิริตาอาโลตาดีละมลาโรบุปานะตาอะไรเนี่ยเมเนตาอะไรจ้าปามะโตแล้วก็ตาเมแต่เราแล้วก็ตาเมมลาเก่งปามะเนี่ยยินตายามาเลยวิบัตนาเมวิบัตนาเมลีเนี่ยจ้าเราที่เบกากิริตาโนะกินอาหอยละ มองไปมาที่พี่ๆย่อๆๆๆๆๆตัวที่พี่ๆเนี่ยป้าป้าเจเจที่ตรงนั้นป้าตัวอะไรเจตัวอะไรย่อตัวอะไรน้องก็มีเปียกพูดจาเราไปแม่เนี่ยตายมาเลยแล้วก็ตัวเราแม่อะไรแล้วก็ตัวเราแม่เนี่ยตัดใจเชิงจาเราชิบเปียกโซนเนี่ยลูกคอเราชิบเปียกมียังไงชิบเปียกมองชิบเปียกมองยังไงชิบเปียกโซนตัวพี่ส่วนใหญ่ใช้ยาใช้ยากี่ลีดาเลยมาดีกว่าดีละแต่ชาชูตัดดาละขนาดชูตัดดาละพักขนาดนี้เลย มีเย่มีใจขานาใจเย่ใจใจขานาในเย่ใจใจขานาสายเย่ชี้เย่ชี้ใจขานาด้วยเย่แล้วขานาก็ชิบเบียบาดิสาโรจีเรนยังก็บาดิสาโรโอเคเลยด่าเรื่องมันเดียวละตีรักก็บาดิสาตีเลยตมุริยาดิสาตีเลยเจ้าตีเย่อนาคามาโยขานายาวมละอนาคามาโยขานามียาดีบาดิสาตีก็ได้เลย อาจารย์ตมุริยาเดชาเดอาจารย์โลกาเดชาเดราดีอันนี้ตอนอาจารย์นี่ฟังบ่อันนี้เนี่ยนี่ฟังยาวลงอยู่แล้วเว้ยแล้วเดี๋ยวมาหมาลุลาหมาลุลาแล้วมาเด็กก็ประดอกก็ตาติสานเนี่ยสัตว์เดียร์น่ะเข้าใจมั้งล่ะแล้วมาเด็กก็อินซาเดชาตั้มมาเนี่ยดีการ์โรก็ตานาคุปยาคุญยานาคุปยาจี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 เนี่ยฮอริกลีดาเดียร์เลยเดบิโร่ไม่ไปชนะยาระบาเว้ยแต่ลงงานกว่านี้เว้ย ตาลีดีใจยามาเป็นเนาะถ้าเราจะอะไรใจจูดาใจยามาจูดาจะบาลุใจจงยินเนี่ยแก่ตาลีขอได้จ้าอีจะมาชนะสาบีเมียสาบียาชินตั้งนารมียาจีกนีลาตะปัดเดนเนาะยูดูสาวชาวชาวบ้านเนาะตาลีบุปโภคุปโภคุมยามยาพิจารณาดี